কিন্তু ইয়ে তো ওসো হচ্ছে মামা কোথা থলি গেছে বেটা কি ধর সুরান গেল আমার তো নাই বিগুন আমরা মাছ ধরে 100 আজজন করছি ফজ ধর লাল্লে তুন আমরা খারাপ এসা মানে কোন বাইরে ये होलागा बेसी लाभ है लाभ दे होलागे होलागे हम मार के बांधूंगा ओ ये मामा तो नोच ये देख तू तो कैसी है बाल पकड़ के छो हिसाब आगे तो गालाटा ठीक कर दे ये माछ बुने दिके दौड़ हमारे दिन के दिके माछ बुगुन माछ की गुलोसी माछ आरो बेसी কত মাছ হচ্ছে বেটা आते कष्ट में दे हैं अरे आते धरिए लग गए बेटा आते हमरा गाला तोड़िए लेकिन আস্তে আস্তে তো ধরতি বেটা आस्ते बोलबा आता है माछ आइए ना माछ देसी না माछ दे তোর কে ওড়ানো কে স্টেট কে উঠবে এদিকে থাকি কে তুবে হইছে কি তাল গাছ মারি দিন তোর আর কথা হুন্দা কে ঠিক মতো কে হইছে মানে কে বলইছে কে ওড়ানো রে কে উঠলে কিনে মাছ কোন দিকে যা কে কইতে কে হইছে দাদু গন লাস্টে দিকে কতগুলো মাছ নিচে হাতে তলে দিচ্ছে খারাপ মানে আচ্ছা তো দাঁড়ায় তাও বেশি দিয়ে সালা নিজে আস্তে আস্তে ভাঙি যাবে ধরে মাছগুন বুন আরে ক্যামেরা তো অন আমি আমগুলো মাছ ধরুন এই না গাছ আছে ये यल्ला रो अभी भी दो होता हमने जो कैसे ही गया वही मैंने दिन का तुम जो नहीं हिंदी से हिंदी के ना सकी मिया ना चलो वो हिंदी ना कार रख दे वो का कार रख हिंदी ना ला साई ऐसे ती बुगुन हाला हिंदी दा उगना जायतो ना उगन घेतो गाला सोडो झालो तो आराम जदी होतो আর তোরা নলে তুই আইতো না বেটা তোরা ছোড়ো গুন বুলে তো নিনলে বাড়া লে দিল ইন তো না যাইতো না মাছ গালাত চলি যায় নাকি গালাত মাছ ঢুকেনি শিষ্য গুলো মাছ ওগা মাছ লইতো নি ওরা হ্যাঁ গালাত তো না যাবে গালাত ঢুকে না তো हम से দূর দূর খাবা দূর দূর আলা ইন গুয়া গালাতে এ দাদু মাছ গালাত ঢুকে না আর গালাত ঢুকে বলে না তোরে কই মিটি করেছেন ফুল ব্ল্যাক মাথা গলি ये हड़ो ना देखो ना लग कर ना